높은 득점 야투율도 굉장히 정확해졌거든요. 네. 유작 감독의 힘든 얘기입니다. 사람 얘기해 바꿔줄게. 어? 아니 뭐야, 스위치 하려면 점프아웃 스위치고 파이트로 가다가 스위치인데 너희들은 지금 다 뭐야? 아니잖아 그거는. 자, 다 내가 땅 찍고 수비해. 파울 남았어. 자, 얘 올라와 붙는다. 올라와 붙어. 네가 나가서 볼 잡고 패스컷 믿어. 패스컷. 그 다음에 시간을 돌리더라도 서 있으면 어떻게 움직였다가 플레이를 해야지. 그러니까 뭐가 나와? 뚜껑이 나오잖아. 어? 야, 트리플 맞지 말고 파울로 잘라, 파울로. 자, 경기 종료까지 1분 45초가 남아 있습니다. 양 팀의 격차는 11점 차.